హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు టేస్టీ రెసిపీస్. ఈ రోజు రెసిపీ చిల్లీ చికెన్ అండి. మనం డీప్ ఫ్రై చేసుకుని చిల్లీ చికెన్ని తయారు చేసుకుంటాం కదా. డీప్ ఫ్రై చేయాల్సిన అవసరం లేకుండానే చిల్లీ చికెన్ని ఈజీగా తయారు చేసుకోవచ్చు. ఈరోజు ఎలాగో చూద్దాము. చిల్లీ చికెన్ తయారు చేయడం కోసం ముందుగా అరకేజీ చికెన్లోకి పావు టీ స్పూన్ పసుపు, 1 టీ స్పూన్ ఉప్పు, 1 టీ స్పూన్ కారం, 2 పచ్చిమిరపకాయలని చిన్నవి కట్ చేసుకుని మొత్తం అంతా మిక్స్ చేసుకుని మ్యారినేట్ చేసుకుని పక్కన ఉంచుకోవాలి. ఇప్పుడు ప్యాన్లోకి 5-6 టేబుల్ స్పూన్ల వరకు నూనెను వేసుకుని నూనెను వేడి చేసుకోవాలి. నూనె వేడైన తర్వాత మ్యారినేట్ చేసుకున్న చికెన్ని ఈ నూనెలో వేసేసుకుని వేయించుకోవాలి. అలాగే చికెన్లో కరివేపాకు ఇష్టపడే వాళ్ళు కొంచెం కరివేపాకు కూడా వేసుకోవచ్చు. అంటే మన ఇండియన్ స్టైల్లో వేసుకున్నప్పుడు కొంచెం కరివేపాకు వేసుకుంటాం కదా, అందుకని వేసుకోవచ్చు. చికెన్ అంతా వేసేసిన తర్వాత స్టవ్ని హై ఫ్లేమ్లో పెట్టుకుని ఈ విధంగా గరిటతో కలుపుకుంటూ ఒక 5 నిమిషాల పాటు ఫ్రై చేసుకుంటే మనకి చికెన్ ఉడికిపోతుంది. చికెన్ తీసుకునేటప్పుడే కొంచెం లేతగా ఉన్న చికెన్ తీసుకుంటే మనకి త్వరగా ఉడికిపోతుంది. చూసారు కదా, మనకి ఇలా కదుపుతూ ఉండే లోపే మనకి ఇదంతా కూడా కలర్ చేంజ్ అయిపోయింది. చికెన్ అంతా కూడా ఉడికిపోయిన తర్వాత మనకి ఈ విధంగా వచ్చేస్తుంది కదా. ఒక 5 నిమిషాల పాటు ఇలా గరిటతో కలుపుకుంటూనే ఫ్రై చేసుకుంటే మనకి అన్ని వైపులా కూడా ఈవెన్గా ఉడికిపోతుంది. కొంచెం సేపటికి చికెన్లో ఉన్న నీరంతా కూడా బయటకు వచ్చేసి చికెన్ అంతా కూడా సాఫ్ట్గా ఉడికిపోతుంది. చూసారు కదా, ఇలా కట్ చేస్తే మనకి ఎంత ఈజీగా కట్ అయిపోతుందో. అంటే ఇప్పుడు మనకి చికెన్ ఉడికిపోయింది. ఇప్పుడు నీరులాగా ఉంది కదా, ఆ నీరంతా కూడా పోయేంత వరకు ఫ్రై చేసుకోవాలి. అంటే మనకి నూనె సపరేట్ అయ్యేంత వరకు ఫ్రై చేసుకుంటే మనకి చిల్లీ చికెన్ చేయడానికి బాగుంటుంది. ఇక్కడ నూనె కూడా సపరేట్ అయిపోతుందండి. ఇంకా చికెన్ కూడా బాగా ఉడికిపోయింది కదా. ఇప్పుడు ఒక 2 టేబుల్ స్పూన్ల వరకు కార్న్ఫ్లోర్ని తీసుకుని కొంచెం కొంచెంగా జల్లుకుంటూ ఉండాలి. జల్లిన ప్రతిసారి కూడా ఇలా గరిటతో కలిపేసుకుంటే మనకి చికెన్కి బాగా పడుతుంది. చిల్లీ చికెన్ అంటే చికెన్ని మనం డీప్ ఫ్రై చేసుకుంటాం కదండి. అంటే ఆయిల్ అంతా కూడా మనకి ఇంట్లో చేసుకుంటే వేస్ట్ అయిపోయినట్టుగా ఉంటుంది కదా. అంటే నాన్ వెజ్ ఆయిల్ని అన్నట్లోని యూజ్ చేయలేం కాబట్టి ఈ విధంగా చేసుకున్నా కానీ టేస్ట్ బాగుంటుంది. సింపుల్గా ఇంకా టేస్టీగా చిల్లీ చికెన్ రెడీ అయిపోయిందండి. వేడివేడిగా సర్వ్ చేసుకుని వేడివేడిగా తింటే చాలా బాగుంటుంది. ఒకసారి మీరు ట్రై చేసి చూడండి. మరొక ఇంట్రెస్టింగ్ అండ్ టేస్టీ రెసిపీతో మళ్ళీ కలుద్దాము. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫుడ్ ట్రీ ఛానల్.